ރުޤްޔާގެ މިސާލަކަށް ރާގީ ދައްކާ ވާހަކައަކީ އެއްކަލަ ޖިންނީގެ މައްޗަށް ނުވަތަ އެ ބަލިމީހާގެ ދައްކާ ވާހަކާގެ މައްޗަށް ނިންމާލާފި ކަމަށް ވަނީނަމަ އެބަހުއްޓޭ އާއިލާތަކުގަ މައްސަލަ ޖެހިފަ އިނގޭތޯ، ދަރިންނާ މައިންބަފައިންނާ މައްސަލަ ޖެހިފަ. އެ މި ރުޤްޔާ ކުރާ މީހާ އައްސަ މި ބުނަނީ، މި އޭނާ އެބަ ބުނޭ މިވެނި މީހެކޭ މި ތި ކަން ކޮށްގެން އުޅެނީ. އެއީ އެ ޖިންނި ބުނާ އެއްޗެއްގެ މައްޗަށް އެހެން ނުނިންމޭނެ އިނގޭތޯ. އެއީ އެއްޗެއްސަކީ މިސާލަކަށް ފުރަތަމަ ކަމަކީ އެ މީހެއްގެ ހަށިގަނޑުގެ ތެރެއަށް ވަދެ ނުވަތަ އެ އުނދަގޫތަކެއް ކޮށް އެކަންކަން ކުރި ހިސާބުން އޭނާގެ އަދާލަތު ގެއްލުނީ އަސްލު. އަދުލުވެރިކަން އެ ޖިންނިއެއްގެ ގެއްލުނީ އަސްލު. ފާސިޤު ނުބައި ބޮޑު ސިންގާ ފާފަޔަކަށް އޭނާ އަރާގަތީ، ނުބައި އަމަލެއް ކުރި. އެބަ އެސޮރު ދެން މި ތިމަންނާ މިހާރު މި އިސްލާމް ވިއްޔޭ، ތިމަންނާ މިހާރު މި ޞާލިޙު މީހެކޭ، ތިމަންނާ މިހިރީ ރަނގަޅުވެގެންނޭ ބުނާއިރަށް އޭނަ ދައްކާ ހުރިހާ ވާހަކައެއް ގަބޫލު ކޮށްގެން ގޮސް، މިސާލަކަށް އޭނަ ބުނެފާނެ މިވެނި މީހެކޭ. ބުނާއިރަށް އެ މީހާ ވެދާނެ އެ ބަލި މީހާޔާ ނުވަތަ އެ ކަންކަން ދިމާވެ ގުޅޭ މީހުންނާ އާއިލީ ގޮތުން ގާތް މީހެއް. އެ ވެދާނެ ރަޙުމަތްތެރިއަކަށް. އެ ވެދާނެ އިނގޭތޯ މި ރަޙިމުގެ ގޮތުން ވަރަށް ގާތް މީހަކަށް. އެހެމަ އޭގެ މައްޗަށް ކަންކަން ނިންމާލާ އިރުގަ އެހިސާބުން މުޅި އާއިލާތައް ރޫޅި ފިތުނަ ފަސާދަ އެތައް ބައިވަރު ކަންތައްތަކެއް ވާނެ. އެހެމަ މި ކަންކަމުގަ މި ޝަރުޢީ ޢިލްމުވެސް ވަރަށް މުހިއްމުވާނެ، ތަޖުރިބާއަކީ ވެސް ވަރަށް މުހިއްމުވާނެ. އަނެއްކާ މިހާރު މި ޒަމާނުގަ މިވަރުގެ ބޮޑެތި ކަންކަމުގެ ތެރެއަށް ވަންނައިރު މީހާގެ ހަރުދަނާ ކަމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ކޮންމެ ކޮންމެ މީހަކު އެއީކީ މި ރުޤްޔާގެ މި ކަންކަމުގެ ތެރެއަށް ވަދެގެން މީހުންގެ މި ވަރަށް ބައިވަރު މީހުންގެ ސިއްރުތަކާ ވަރަށް މީހުންގެ އެތެރޭގެ ދިރިއުޅުމާ އެތައް ބައިވަރު ކަންތައްތަކެއް މީހަށް އެނގެނީ. އެ ކަންކަމުގެ ތެރެއަށް މީހަކު ވަންނަ އިރުގަ ވެސް އެ ކަންކަން ހިފެހެއްޓޭ، ސިއްރު ހިފެހެއްޓޭ، ކަންކަން މީހުންނާ މެދުގަ ހެޔޮކޮށް ހީކުރެވޭ ކަހަލަ މީހުން ނޫނިއްޔާ މިކަހަލަ ކަންކަމަށް ކައިރިވެގެން ވެސް ނުވާނެ. އަދި މީހުން އެކަހަލަ މީހަކު ނޫނިއްޔާ މިދެންނެވިހެން އެހެން ގޮތެއް ނެތިގެން މީހެއްގެ އެހީތެރިކަން އެ ކަންކަމުގަ ހޯދާ އިރު ވެސް އެކަހަލަ ހުރިހާ ގޮތަކަށް ބަލާގެން އެކަންކަން ކުރަންވާނެ.